তো বন্ধুরা, আজকের আমি তোমাদের জন্য একটা গান গাইবো। हाय लाइक अ पोस्टर लिपस्टिक पिंक पिंक एम अ जिगर हे जाने जिगर हे चमक चलो पे तुझा किंग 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 जादू मंत्र हा मंत्र तुझ स्वैग ओ जी हाय तुझ कंबर एक नंबर तुझ शंबर शंबर पक्की एक नंबर तुझ कंबर हाय चाल शेके शेके हनक तो सुंदर ओ डिंपल जे पाहिजे तेगी तेगी एक नंबर तुझे कंबर हाय चाल शेके शेके है कितना सुंदर वो तो डिम्पल जे पाइजे तीगी तीगी। টাটা। তো গানটা কেমন হলো কমেন্টে লাইক শেয়ার করে আমাকে একটু জানান। আর আমাকে আপনারা তো দেখছি কেউ সাপোর্টই করছেন না। সাপোর্ট করবেন কিন্তু বন্ধুরা। আমি তো আপনাদেরকে লাইক শেয়ার সব করি, কিন্তু আপনারা আমাকে করেন না। করবেন, ঠিক আছে? লাইক কমেন্ট শেয়ার সাবস্ক্রাইব মাথায় যেন মনে রাখেন আপনারা। টাটা।